안녕하세요. 빨간모자 73입니다. 어제 산에 갔다가 자빠져 있는 아카시아를 한 그루 배웠어요. 제가 도끼질을 몇 년 해보니까 도끼질을 잘할 수 있는 방법을 조금 터득을 했는데 한번 소개를 해드리겠습니다. 이렇게 나무를 보면은 나이테라는 게 있어요. 그리고 그 꼭지점이 있습니다. 제일 어린 순이겠죠. 여길 기준으로다가 도끼질을 할 때 여기를 기준으로다가 쪼개지는 방향이 이렇게 있습니다. 이렇게 가운데를 기준으로다가 이렇게 결이 있다고 보시면 돼요. 그리고 도끼를 때릴 때 대개 분들이 가운데를 때리는데 가운데를 때리는 게 아니고 내가 서 있는 앞쪽을 때립니다. 가운데 나이테 꼭지점 기준으로다가 앞쪽을 때리는 거예요. 이게 제일 쉬운 방법인 것 같습니다. 그런 다음에 때릴 때도 요렇게 요렇게 그러니까 도끼 끝이 항시 여기 끝을 가운데 꼭지점을 기준으로 있어야 되고요. 이렇게 때리는 거예요. 자, 한번 해보겠습니다. 이렇게 보면은 쪼개진 게 여기 꼭지점을 기준으로 이렇게 우리 피자 자르듯이 이런 식으로 쪼개지거든요. 이게 결이다 생각하시면 돼요. 이번에는 도끼에다가 어떻게 힘을 주는지를 설명해 드릴게요. 이 도끼를 하늘로 그냥 던진다 생각하세요. 도끼를 하늘로 던져요. 던져갖고 다 올라갔을 때 끌어당기는 거예요. 밑으로 이렇게 던졌다가 다 올라갔을 때, 자, 던졌다가, 네, 장작을 다 패서 한쪽 자리에 쌌습니다. 이제 한 도달, 지금이 오늘이 11월 19일인가요? 그럼 한 도달 말려야 되니까 1월 달쯤이나 뗄 수 있겠네요. 이번 겨울도 따뜻하게 잘 나시고요. 장작을 패다가 벌레를 하나 찾았어요. 난로에 구워서 또 맛있게 먹어야 되겠네요. 감사합니다.